맛있다. 근데 조금 많이 동글동글 말랐다. 가볼까? 이건 지우자. 그래. 엉덩이 팡. 엉덩이 한 대 쳐줘 봐. 그런 거. 아직 아니래. 한 대 쳐봐봐. 엉덩이 팡. 아니 뭐야? 올까매. 안녕. 오고 자. 졸려. 엄마 왜 그렇게 부르지? 아 진짜 젤리. 젤리. 이거 차 번호 가려야 돼. 나 편해? 근데 너가 근데 그 양말이랑 똑같다고 말한 거 보니까 편한가 보다, 그치? 원래 양말이랑 다른 게 없다. 이게 더 편. 아, 이게 더 편해? 잘 됐네. 다행이다. 가방 앞에 있는 거야? 저거 이제 병원 가야지. 신장사상충 약 그거 해야 돼, 덕구야. 덕구야. 제일 좋은 건 날아가지고 약간 레드라이드 형식으로 가습기 흡입. 머리 보여줘봐. 뾰족 섰어. 락밴드 같아. 멋있는데. 형은 자니까 같이 자려나 보다. 그냥 이게 신기해서 온 것 같은데. 그런가? 박건이 싫어하는데. 옆에를 보면은 쉬운데. 봐봐, 아빠. 응. 이거 커서로 움직이는 건데 여기서 별 모양은 선점이고 아래에 있는 건 잡을 수가 없어. 위에서부터 하나씩 하나씩 잡아야 되거든. 오. 야, 봐봐. 미안해. 오빠 이거 먹을 거지? 엄마 이거 먹을 거야. 덕구야, 왜 맛있는 냄새 나? 왜 여기 안 올라오다가 왜 이쪽에 와 있어? 응? 이거 먹고 싶어? 덕구야, 이제 내려와. 어? 더 닦고. 덕구야, 덕구야, 내려오세요. 응?
왜 자꾸 이쪽으로 와? 응? 이거 뭐야? 덕구.